بسم الله الرحمن الرحيم. اللہ، توبہ کیا میں نے سب برے کاموں سے اور سب بری باتوں سے۔ اللہ، تو بخش دے۔ لا إله إلا الله محمد رسول الله۔ اللہ کے سوا کوئی دوسرا معبود بندگی کے لائق نہیں اور محمد مصطفیٰ صلی اللہ علیہ وسلم اللہ کے بھیجے ہیں۔ بیعت کیا میں نے 20 طریقہ چشتیہ اور قادریہ اور نقشبندیہ اور مجددیہ اور محمدیہ کی اپرہار فقیر محمد عماد الدین خلیفہ جناب حضرت مولانا محمد عبداللطیف صاحب کے۔ اللہ، تو قبول کر اور نعمتیں ان طریقوں کے بوسیلہ بزرگان میرے نصیب کر۔ কাপড় ছাড়ি দেউক্কা, দোয়া করো। اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين. ইয়া রব, যতদিন হায়াত বাকি আছে, সুখে দুঃখে, আলো আঁধারে, মজবুত ইমানর উপরে আমরারে টিকাই রাখিও। আল্লাহ, ইমানর উপরে টিকাই রাখিও। জীবন শেষ হইলে সেই সকরাতের সংকটকালে ইমানর সাথে দুনিয়া থেকে নিও। جب مرو اللہ اللہ ہو میرے ورد زباں، کلمہ توحید میری جان و دل سے ہو رواں، خاتمہ بالخیر کر خیر الوریٰ کے پاس۔ اللهم ثبت قلوبنا على دينك وطاعتك. اللهم نور قلوبنا بنور معرفتك. اللهم اجعل في قلبي نورا وفي بصري نورا وفي سمعي نورا، عن يميني نورا، عن شمالي نورا، أمامي نورا، خلفي نورا، فوقي نورا، تحتي نورا، واجعل لي نورا. রহমান রহিম, এই জীবনে কি করলাম? কত ঘাত প্রতিঘাত, কত সংঘাত, কত নদী নালা পার হয়েছে। জীবন ভরা আমরার কসুরিতে, আমরার তওবারে কবুল করো। তামাম জিন্দেগির কসুরি মাফ করো। যতদিন হায়াত আছে, তওবার উপরে সাবিত কদম রাখিও, ইয়া আল্লাহ। رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, আমরার মাই বাবারে রহম করো, আমরার বিবি বাচ্চারে হেফাজত ফরমাও। মাহফিলে উপস্থিত সবরে, সব মুমিনরে ঘরে বারে শান্তি দিয়া রাখিও। হালাল রুজির দুয়ার খুলিয়া দাও। ইয়া রব, অনেক মানুষের হুশর মধ্যে ফতুর অইছে। আল্লাহ, আমরার হুশরে সালামত রাখো, আর ই বেমারি অকলরে শিফায়ে। অনেক মানুষ সকরাতো পড়ি রইছইন, আল্লাহ আসান। অনেক ভাই বিরাদর দুনিয়া ছাড়িয়া যাইরা, কবরর জিন্দেগিরে আসান করি দেও, ইয়া রাব্বাল আলামিন। ইয়া রাব্বাল আলামিন, আমরারে সাবিত কদম রাখিও ইমানর উপরে। রহমান রহিম, অনেক মানুষের হৃদয়ে এমন অনেক ব্যথা যা সে ব্যক্ত করতে পারে না। আমার মতো মানুষ যারা যে কোনো দুর্যোগে মাই বাবার চরণের পাশে বসেছি, দোয়া করছেন, তুমি আসান করছো। আজকে এই বিশাল পৃথিবীর বুকে আমার মতো মানুষের দুঃখ বলার জায়গা নাই। যারার মা বাপ জিন্দা আছইন, হায়াত আছে, খাস করি আওলাদ অকলরে শিফা, সব বিমারিরে শিফায়ে এনায়েত ফরমাও। ইয়া আল্লাহ, ইয়া রাব্বাল আলামিন, আমরার জবানরে হেফাজত করো। আমরার কলম বা জবান দি কোনো মকবুল বন্দার বিরুদ্ধে যেন কিছু না লিখি, হেফাজত করিও আল্লাহ। সাল্লাল্লাহু তাআলা আলা যে যে খেদমতো আছইন, ফিতনা থাকি বাঁচাই রাখি। ربنا تقبل دعانا بوسيلة سيدنا محمد صلى الله عليه وسلم. আয় আল্লাহ, আমরা সব তোমার হাওয়ালা। গত ইসালে সওয়াবে অনেক মানুষ আইছিল, আজকে আইছইন না, দুনিয়া থাকি গেছইন। আল্লাহ তাআলা আল্লাহ খাস করি। আমিন, আমিন। দুই কথা নিরাই হলো কয়, আমরা সাব কিবলা তওবা বয়াত বাদে নতুন যারা এক সবক কইয়া দিতা, নীরবে নিরলে বইয়া বা চলাফিরা তো করা যায়, মুখ জিব্বা বন্ধ রাখিয়া দম টান দিতে লা ইলাহা ছাড়িতে ইল্লা। এই জিকিরর তাসির সমস্ত জিসিমর মাঝে পৌঁছে এইভাবে করবা। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। যারা আগে থাকি ই সবক আরাম পাইন, আমার সাব কিবলায় দিয়া গেছইন, আপনে বাউ সাইডে স্তনের দুই আঙ্গুল নিচে, ভিতরে একটু বাম দিকে হার্টর মাঝে আস্তে আস্তে উচ্চারণ না করিয়া অউ জাগায় কইতা আল্লাহ আল্লাহ খেয়াল করি যাইবা। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। প্রত্যেক দিন কমপক্ষে 200 বার দরুদ শরীফ পড়বা, যত বেশি পড়বা ফায়দা। যারা কোরআনে পাক পড়তা পারইন, বউত মানষরে আমার সাব কিবলায় সনদ দিয়া গেছইন, এইদিন দেখাই দিবা, দলাইল খয়রাত পড়ার চেষ্টা করবা, দরুদর হক আদায়। ইস্তেগফার শরীফ রোজানা 100 বার, গুনাহ খাতা থাকি মাফ চাইলে আল্লায় হকল দরজা খুলিয়া দেয়। পাঁচ ওয়াক্তর নমাজ শান্তিতে পড়লে আল্লায় জীবনরে শান্তি করি দেয়। আল্লাহ তুমি তৌফিক দেও। পরের ভালাই যে দেখতে পারে না, তার দুনিয়া আখেরাত নষ্ট অই যায়। আল্লায় আমরারে হিংসা বিদ্বেষের পরিবেশ থেকে যেন দূরে রাখেন, আর আমরা যেন মানুষকে ভালোবাসতে পারি। মায়া মহব্বতের পরিবেশে জীবন কাটাইবার তৌফিক আল্লাহ এনায়েত করুন। اللهم آمين. اللهم صل على سيدنا محمد وعلى آله وأصحابه أجمعين. وأفوض أمري إلى الله، إن الله بصير بالعباد. হায় রব্বে করিম, এই জীবন, মরণ, ইজ্জত, হুরমত, রিজক, মায়, বাবা, বিবি, বাচ্চা, সব আমরা তুমার হাওলা করছি, ইয়া আল্লাহ। কুনু মুমিনরে কুনু ঘাটো জলিল করিও না, ইয়া আল্লাহ। صلى الله تعالى على سيدنا محمد وآله وصحبه أجمعين. آمين. পরবর্তী পাবলিক তার প্রস্তুতি নিবা, আমি আছি।